นกเขาแมว โอ้ย โอ้ย ตื่นเบิดเว้ย เอ้า ถือเนี่ย นั่น ฝากอีกแล้ว หมอลำคณะนี่สิไปตลาดนัดบ่ ห่วย มาลำ ไปตลาดนัดแต่งตัวทรงนี่หมากะย่องขมุนเยเล่ทนกว่า ไอ้ลืมข้าวไปเบิ่งจะบอกก็เจ้าเป็นพระศรีติ บ้าที่ ฮะ เป็นพระฤาษี โอ้ ฤาษี อันว่าตัวของข้าคือฤาษีองค์ใหม่ องค์เก่าไปไส องค์เก่ามาบ่ได้เพราะเมียน้อยเพิ่นอยู่กรรม เอ้า ยากเนาะ นับแต่มาครองสร้างบำเพ็ญศีลอยู่กลางป่า ลูกและเต้าเมียข่อยก็บ่มี ไผเหรอว่าพระมีหั่น บ้า ซุ่มเขาถ่ายรูปไปลงหนังสือพิมพ์มาคือมีได้ซะ อุ้ย ซุ่มนั้นบ่แม่นพระ แม่นหยัง เบิ่งให้มันคักๆ แยกให้มันออก ออกจั่งใด๋ มันบ่แม่นพระนี่ซุ่มนั้น ว่า ทำลายศาสนา ทำลายจั่งใด๋ เอาผ้าเหลืองมาบังหน้า ศีลบ่มีพอโต ยากมึน ไม่มึนบ่เนี่ย ไล่สิกก็บ่สิก ห่วย ถิ่มเหลืองแล้ว ยังว่าเจ้าของเป็นผู้วิเศษ พุ้นไปห่มเขียวพุ้น ไปหา ออกจากเขียวไปห่มขาวพุ้น ว้าย สมัสนอนวัดซุ่มนี่ นอนไสซั่น นอนลำโรงแรมจังหวัดนั้น ไปหา จังหวัดนี้ ดีบ่ดีพุ้นอยู่นอก อยู่ต่างประเทศพุ้น เล่นสกีเสยอยู่พุ้น เจ้าก็ยังสินับถือว่าเป็นพระอยู่ซะบ่ ว้าย บ้าซะแล้ว ซุ่มได้นับถือจัง หยาบมึนเนาะ ซุ่มห่มเขียวห่มขาวนี่เนาะ ห่มเหลืองๆ ลายๆ คือข่อยไข่แน่เนาะ โอ้ย มาสูตรอีกเนาะ บวชมา 30 ปี ท่องสัพพีบ่ทันได้ ปาด ตั้ง 30 พรรษา ท่องสัพพีบ่ได้ ไปยากอีหยังอยู่ก็ดอก ข้าเบิ่งวิดีโออยู่ เอาว่ามันจันทโคเราเว้าเล่นแม่นอีหลีซั่น ห่วยๆ มันว่าจั่งใด๋ เมาเหล้าโทรเป็นเสี่ยวให้เด็กน้อยซ้อมฮอดมวย แปะๆ สิแจ้งจิ้มตุขมๆ ห่วยๆ เอาละ เอาละ ซะเว้าโยมสิได้ยินนำหลาย อย่าไปหาซ่าเด็กน้อย ไปเสียเด็กน้อย ถ้าเขากินเฮ็ดหยัง มันแม่นความมันนั่นล่ะ เด็กน้อยนี่มาสร้างหยาบสร้างบุญว่าบ่ให้ไปไสมาไส อย่าไปหาพาเด็กน้อยเฮ็ดทั่วทีปทั่วแดน ไปหาลักกินยาบ้านำเขาแล้วบ่ กินเนาะ บอกเพิ่นพ่อ ใฝ่ใจนำการศึกษา ว่า พอได้มาถึงเฒ่าองค์พ่อฤาษี เฮ้ย เฮ้ย แม่ง หมอนี่กูกำลังฟังหมอลำมันอารมณ์ โอเค เล่นรักษาบทเจ้าของได้ติลูก ก็รักษาปานนี้ตั๊ว รับบทเป็นเด็กน้อยอายุ 6 ปี เอาหมอลำไปเป็นบ่าวแล้ว โอ้ โอ้ย เราบ่ฮู้จักอิหยังเฒ่าห่านี่ นั่งถ่าซอถ่าซอดเขาอยู่นี่แล้วเจ้า เอาแว่นออกมานี่มันเป็นบ่าวได้ 22 ปีแล้วตั๊ว ฉากเดียวได้ 22 ปี ปาด กูนั่งอยู่นี่บ่พอใส่รดน้ำอยู่หรือซั่น โอ้ย จะเป็นผู้ฮ้ายย้านตาย ฮะ เจ้าส่ำเก่าล่ะ เป็นแต่หมอลำ เขาสมมุติซื่อๆ เฒ่าห่า ที่ มันเฒ่านำเขาอยู่เว้ย ที่เจ๊กเอิ้นย้ายก็เป็นนั่นเนาะ ปานนั้น องค์นี้เทียนธรรมผู้เพิ่นคอยดอกเพียนเลี้ยง มันใหญ่เป็นบ่าวแล้ว ถึงวันสิ้นวันเจ้า เฒ่าเคยเก็บดอกไม้มาลามาไหว้ รักท่วมตัวละ มันฟังอย่างไรมันก็ม่วน เพราะว่าก่อนลำสัมผัสลูกโซ่มันลื่นนะ แต่มื้อนี้ลูกหักมาจ้อจ้อ เอ้ย บ่ได้หอดดอกไม้ ย่องน้อยเดียวโซ่ขาดจ่อย มาบอกของสั่งมันเลย หลวงตา ครับ เอา พระมาสิครับ หน่อยสุภาพเว้ย จันทโคลขอไหว้ ไหว้พ่อมีความสุข ความทิพย์จะความเพิ่มจะสมผลเด้อเฒ่า มีอยู่บ่ มีของคู่กัน เป็นหยังล่ะขึ้นมาหาพ่อมันคือหน้าบิดหน้าโง่ลงโกงปันบักแดงแตก มีหยังเว้าสู่พ่อฟังดู มึงหน้าเจ้าของแน่ล่ะจังเคียงไม่หิ้วนี่ เป็นหยังเคียงไม่หิ้ว ฟักแห้งบ่ได้มีดมาลงเลิกพุ้น มันหน้าเจ้าของมึงแน่ล่ะ คือจังซี่ดอกหลวงตา มันเจ้าขี้โม้เว้ย แม่นหยังนี่ ตั้งแต่ผมได้มาอยู่กับหลวงตาก็หลายฟ้าหลายปีแล้ว คิดฮอดบ้าน อยากกลับบ้านนะ ยามใดสิสอนวิชาอาคมให้ ว่าสิสอนยามใดก็สอนจักเทื่อ โอ้ อย่าจมหลาย สอนก็สอน นี่ซะบ่ บ่อึดบ่อยาก จังแล้วคำว่าบวช 30 ปี ท่องคัมภีร์บ่ทันได้หยังว่านั่น เต็มพุงอยู่นี่ตั๊ว ไผสิอวดว่าเจ้าของมีวิชาอาคม ดีแล้วบ่ต้องอวดดอก ว่าสิสอนแต่มื้อคืนนี่ล่ะแม่ คือบ่สอนให้มันแล้ว ข้าเอาข้าวหวานอยู่ แม่นบ่เสี่ยว โอ้ย มันน่ะสะแม่ข้าวหวานอยู่เว้ย ก็แล้วอยู่ เป็นพระเป็นสงฆ์จะไปหากินเหล้าเมายา มันเป็นหยัง มันผิดศีล บ้า มันไม่แนว ตั้งแต่วันครู ครูก็เมา อันนั้นถูกต้อง วันตำรวจ ตำรวจยังเมา ถูกต้อง วันพระให้พระเมาได้ไหม ว้าย วันศีลวันพร หน้าที่ของพระของสงฆ์ต้องสวดมนต์ภาวนา แต่ตัวจะมากินเหล้าแข่งสงฆ์ยังโอ้แข่งยุ่งโอ้ย มนต์โมหน้าหัวมันละ บ่ได้ลืมกัน พระก็ยังเมาได้ วันเด็ก เด็กก็สิเมาคือกันล่ะ วันเด็กผู้ใหญ่เมาซะตั๊ว เด็กน้อยมันเมาจังได๋ อยู่ซื่อๆ เด็กน้อย ใหญ่จังเมา เอ้า เฒ่า ตั้งอกตั้งใจดีๆ ยกสองขาหน้าขึ้นมาเนี่ย พนมมือ พนมมือขึ้น โอ้ย กูขี้คร้านครูหมอลำซุ่มนี่เด้ ก่อนสิเฮียนวิชาอาคม พ่อสิพาว่าอาราธนาศีล ครับ รับศีลรับพรให้เป็นสิริมงคลแก่ตัวเจ้าซะก่อนซั่นตั๊ว วิสุง วิสุง ขับออกทั้งเล็บสิยองได้ละบักห่าเนี่ย เป็นหยังหลวงตา อันว่าจะสบาผู้เฒ่าเขาว่า ว่าวิสุง ว่าวิสุงโลด บ่ฮู้จักเว้ย วิสุง วิสุง ไม้ยูงสูงกว่าไม้ยาง ไม้ยูงสูงกว่าไม้ยาง รถเคนล้มทับทาง รถเคนล้มทับทาง ถืกรถแท็กซี่หมุนอาญะ ถืกรถแท็กซี่หมุนอาญะ ตายสอง ตายสอง โอ้ย อ่านหนังสือพิมพ์พ่อเขามาอาราธนาปอบมึงเอ้ย มันจังบ่ซ้ำวัดอื่น รับศีลเด้อเฒ่าไป ครับ ปาณาห้ามไม่ให้ฆ่าสัตว์ ปาณาละห้ามไม่ให้ฆ่าสัตว์ ฆ่าแล้วแกงมาวัดก็ไม่เป็นไร ฆ่าแล้วแกงมาวัดแล้วก็ไม่เป็นไร สุราเมห้ามไม่ให้ดื่มเหล้า สุราเมละห้ามไม่ให้ดื่มเหล้า ถ้าไม่ได้ซื้อเขาดื่มแม่มันลงไป ถ้าไม่ได้ซื้อเขาดื่มแม่มันลงไป บ่มีคนเอามาให้ กูเฮ็ดข้าวหวานกินเอง ได้สร้างแท้ล่ะ สอดฮู้สอดเห็นปานผู้ทันไฟข้านไว้เท่าห่านี่แม่ เอา ศีลสองจบแล้วเฒ่า ผมก็ได้ยินน่ะ มีวัดเดียวเนี่ย ศีลสองมัน เอาหลายศีลหลายมันรักษายาก มันเป็นบาปเป็นกรรม ศีลสองข้อมันรักษากุมเป็นหยัง เอา เป็นบ่าวเป็นแพ้วสิให้คาถาจีบสาวเด้อบาดนี้ โอ้ ครับ คักก็เน้นแอวด้วยนี่แม่ อมอุอะมุมะมุนมัง อมอุอะมุมะมุนมัง มีสังขยานำบ่หลวงตา หาแต่แนวสแต็กบักปอบไปไกล ว่าเขากินหมดติ บ่มี อมนะโมตัดเสื้อ อมนะโมตัดเสื้อ เหลือนั่นก็ตัดส่ง เหลือนั่นก็ตัดส่ง สีคักๆ ฤๅษีองค์นี้ขนาด เหลือจากส่งเฮ็ดผ้าเช็ดมือ เหลือจากส่งเฮ็ดผ้าเช็ดมือ เห็ดกระด้างเกิดอยู่เสาไฟฟ้า เห็ดกระด้างเกิดอยู่ เอ้า เห็ดกระด้างจังได๋สิไปเกิดเสาไฟฟ้าหลวงตา อันมันสิเกิดอยู่ไสกะซ่างแม่ เห็ดกระด้างไปยังก็ยังมาคาถาห้วย ว่านำเพิ่น ว่านำเพิ่น เพิ่นพาหยังก็ได้ ว่า ฤๅษีใจหายแล้ว ว่าหยังก็ว่านำโลดเป็นหยังดอก หมด เห็ดกระด้างเกิดอยู่เสาไฟฟ้า เห็ดกระด้างเกิดอยู่เสาไฟฟ้า ยามมื้อแลงผู้สาวมาหา ยามมื้อแลงผู้สาวมาหา คันเขาบ่มาเฮาก็ไปเอง คันเขาบ่มาเฮาก็ไปเอง อมสะหมติด อมสะหมติด เออ นี่คือคาถาจีบสาวตัวลูก เออ นี่คือคาถาจีบสาวตัวลูก เล่าสามเทื่อก็เป่าเพี้ยงใส่ผู้สาวนั่นนะ เล่าสามเทื่อแล้วก็เป่าเพี้ยงใส่ผู้สาวนั่นนะ ห่วย ห่วย ให้เจ้าเอาไปใส่ซะเด้อ ให้เจ้าเอาไปใส่ซะเด้อ บ่แม่นให้พอ ให้ตัวเอาไปใส่ บ่แม่นให้พอ ให้โตไปใส่ มันจบแล้ว มันจบแล้ว บ้า หมอนี่แหม บ้า หมอนี่แหม กูถีบบักห่าซะเนาะหั่นเนี่ย ว่ากูถีบบักห่านี่ซะเนาะหั่น จักบาดซะบ่ล่ะเหรอ เป็นหยังหลวงตา เอ้ย หมอนี่ปึกหลายเติบอีกเหรอ ปึกหยัง คาถามันจบตั้งแต่อมสะหมติดพุ่น หึ เพิ่นว่าว่านำแต่เห็ดกระด้างพุ่นมา เอ้า นำโตสินำหมด เพิ่นถีบเพิ่นยันก็สิมาถีบนำซะติ จักแหละ มันละปึกปานไม้แป้นถีบเว้ย เดี๋ยวๆๆ เสียงหยังหลวงตา จิ้งหรีดบ่ จิ้งหรีดพ่อมึง เสียงโทรศัพท์ โอ้ โทรศัพท์มือถือ ฮัลโหล หม่องนี้คือสำนักรีสอร์ทไร่สิงห์ธรรม เฮ้ย เฮ้ย หยัง รีสอร์ท มันคนละสำนัก เฮ้ย หลวงตาแทรกเตอร์เว้าสาย ไผล่ะโทรมา เขาเจ้าสิเอาปูนมาส่งบ่ ฮะ เฮ็ดวัดวันแล้ว แม่ออกแก้วบ่ ว่าจังได๋ล่ะเธอ พักนี่บ่โทรมาคุยกันเลยเนาะ ว่ามันลืมทางนี้บ่แม่นบ่ แม่นหยังล่ะ แม่นหยังข่าวดี คลอดแล้ว โอ้ยห่า มันสิคลอดไวคลอดว่าจังซั่นน่ะ มันถ้วนไปแล้วเด็กน้อย 3 กิโลครึ่ง โอ้ โอ้ ถ้วนดีตัวซั่น บ่อนผู้มาฆ่าซวงดูๆ บ่เนาะ ผู้หญิงคือผู้ชายครับ ผู้ชาย คือทางนี้อยู่บ่ คือตาข้าง คือตาข้างนั่นดีเนาะ แสดงว่ามันเอาข้างฆ่าซวง เออ เท่าใดราคาใช้จ่าย 10,000 บาท เอา 10,000 ก็สิให้ทางนี้เสียผู้เดียวเลยบ่ มันคือตาข้างก็สิเสียตาข้างทนแล้ว เอา เหลือแต่นั้นผู้ใดล่ะสิรับผิดชอบผู้นี้ โอ้ย ส่วนอื่นมันคือไผก็นำหานำผู้นั้นตัว เอา ตาตีบๆ ก็สิมานำเจ้านั่นตัว ไปแต่มันสิรู้เรื่องนำมันเนี่ย หัวก็คอละล้านก็สิพุ่นตัวพุ่น เอา เว้าหยอกซื่อๆ ดอก เดี๋ยวสิโอนไปให้เด้อเงิน 10,000 บาท เออ โอ้ อยู่ห้องพิเศษบ่ ทำหมันพร้อม โอ้ยห่า เออ ดี ดี ทำหมันพร้อมก็ดีเนาะ เออ ตั้งชื่อลูกชายบ่ บักหลิวเด้อ บักหลิว นามสกุลเอานำพ่อใหญ่ไปก่อน อันพุ้นละจัก 2-3 เดือน แผลหายดียังสิไปยามเด้อ เว้าอยู่นี่ยังสิไปวนไปเวียนอีกอยู่เนี่ย บ่แม่นวนเวียน ไปยามกัน คันไปเดี๋ยวนี้ก็สิคาแผลไปยากมายาก ไปยากนำจังหันจังเพลน่ะตัว พุ้นละเซาดี ไปจังสะดวกสบาย อ่ะ โอเค โอเค บ๊ายบาย แนวนี้ละ แนวกูบ่อยากใส่บาตรอยู่นี่ บ่ใส่กะซ่าง เจ้าสิมาหาบิณฑทางใดก็ได้ตัว อึดอยากบ่ บ่อนเพิ่นนี่หม้อขี่มอเตอร์ไซค์บิณฑบาตอยู่ ขี่ฮอดมาพุ้นแล้วลางมื้อ เอา ครับ คาถาที่พ่อสอนให้จื่อให้มันได้ ท่องให้มันขึ้นใจ ครับ เอาไปใส่ในทางที่ถูกที่ควร สิกลับบ้านมื้อนี้บ่ล่ะเฒ่า กลับมื้อนี้หลวงตา มื้อนี้วันหยังวะ วันอังคาร มื้ออื่นวันอังพุธเนาะ พุธบ่มีอัง เอาว่ามันมีอังมันสิเป็นหยังเนาะอย่าง ว่าจังได๋สิมี อังพุธ อังพฤหัส อังศุกร์ อังเสาร์ อังทิตย์ อังสุมาลิน เพิ่นก็เรียกว่า ฤๅษีกูบ่ลือ นี่ มาแซมแลมนำใดนี่ก็ได้ เอาเฒ่า ก่อนสิออกจากบ้าน ก่อนสิเดินทาง ให้พ่อนั่งทางในให้เบิ่งฤกษ์เบิ่งยาม ออกเดินทางไกลมันจังปลอดภัยแก่ตัวเอง เบิ่งได้หลวงตา แอบรักเขาอยู่ในใจ ซ่อนรักไว้ทั่วอก ผมถามหาร้านตัดส่งตัดเสื้อเด้อ เพียงอยากจะไปได้ไหม ฉันมีแต่คงไม่ถึง ฟ้าจึงไม่เวทนา คือบ่เอิ้นแม่ชีมาเต้นนำกันนะ มาเร็ว คอย คอย มันเป็นฮอดคันหัวล้อมวัดเลย ก็สิว่าถ้ายกบ่รวมมือเนาะพ่อเนาะ แต่ซองผ้าป่ายังปันคนเคิงอยู่ เดี๋ยวหน้าเฮาพิมพ์อีก 3,000 เนาะ แจกตรุษจีนเนาะ เออ พอดีเลยอะ เอาเฒ่า เพิ่นว่าฤกษ์ยามงามดี ทิตย์ พุธ เสาร์ ศุกร์ เสาร์ งายแก่ จันทร์เที่ยงแท้ พฤหัสค่ายค่ำคาน วันอังคารออกค่ำๆ มันยังโชคจังหมานเด้อเฒ่าเด้อ อ่ะ ครับ ผู้อยู่มีไส้ ผู้ไปมีโชค โรคฮ้ายอย่ามาพาน มารฮ้ายอย่ามาเบียด พอไปดอก หาได้ไปซ่อมข้างเด็กน้อยกันเด้อ โชคดีเด้อหลวงตาเด้อ เอ้า คือบ่ได้หยังล่ะ เพิ่นบ่ทันให้หยังเลย บ่ เอาฤาษี บ่ เอาคือจังบ่มอบผ้าอบโลด อิหยังวะ เอิ่มบ่ ห่วงแต่สิไปเบิ่งข้างเด็กน้อย เว้ย มันก็ผิดเรื่องทนแล้ว จังได๋ก็ เรื่องจันทโคลบนี่ จันทโคลบเขาที่เมืองบ้านฤาษีก็มอบผ้าอบไปลูกศิษย์ตั๊ว บ่ ห่วย หาลืมข่าวตัวนี้ มันก็เป็นเรื่องอื่นตัวละเว้ย มันเป็นเรื่องกูรูนางอ้วกตัวนั้นเนาะ เอาเฒ่าเอ้ย มาอยู่นำพ่อโดน พ่อบ่มีหยังให้ มีแต่ผ้าอบอันเดียวนี่ล่ะลูก เอ้า เอาอีกแล้ว เอาปลาแดกแจ่วบองกูมาเล่นอีกแล้ว มันบ่มี เอามาสมมุติเป็นผ้าอบซื่อๆ มันสิตายซะบ่ เฮ็ดหยังเฮ็ดบ่คือบ่ควร เอาไปไว้หม่องเก่านี่ล่ะ นั่นน่ะ มึงได้ยินบ่ ครับ เฮาเป็นคนเอามา โตเป็นคนรับผิดชอบ เอาไปเมี้ยนให้ลาวเด้อ ท้ายรถเก๋งอะนะ ครับ นั่งรถเก๋งกินแจ่วบอง มันบ่รวยเฮ็ดจั่งใด คนแม่น พ่อแม่พากินตั้งแต่พ่อเป็นหัวเล็กเด็กน้อยพุ้น กินมาแต่พ่อแต่แม่พุ้น โคตรกะเหลียวเว้ย เฒ่าเอ้ย ผ้าอบอันนี้พ่อได้รักษามาหลายพันปี เอ้า มาอยู่นำโดนๆ สิผ้าอบอันเดียวนั่นบ่หลวงตา มึงก็สิกูขายซะดา มันบ่ให้บักห่านี่ก็ได้ แม่นหยังอยู่ในนี่ ของในนี่อุบไปซะก่อน บอกบ่ทันได้ เปิดเบิ่งแหน่ เปิดเบิ่งก็บ่ได้ มันสิเกิดอันตรายถึงกับชีวิต เปิดเบิ่งบ่ได้ เฮ็ดให้สิรู้จักว่าของในนี่มีค่ามีราคา คันอยากรู้จักอดใจไว้ ไปฮอดบ้านฮอดซองเจ้าจั่งเปิด เจ้าสิรู้ว่าของในนี่มีค่าสำหรับเจ้าหลาย โอ้ ไปฮอดบ้านจั่งค่อยเปิด เปิดกลางทางบ่ได้ บ่ได้ โอ้ย มึงก็กินกับหมากสมอหมดตอนแล้ว ปลาแดกไปเอาของใหม่ แม่นสิ ขี้ก็ขี้บ่เลิกบ่แล้ว เอาเฒ่า พ่อสิมอบเหล็กไหลให้ โอ้ มีเหล็กไหลนำบ่ มีของดี เอาเฒ่า เอา ว้า มันบ่แม่นเอาตั้งแต่ปลาแดกกูมา เอาฮอดหมากสมอกูมาเล่นปอบ ความกันเมี้ยนเบิดเสนียมขี้ที่ได้ก็ได้ คือว่าเหล็กไหลหลวงตา มันบ่ฮอดกลางทาง มันสิเมี้ยนอยู่เดินวัดนี่แหละ โอ้ย บ่เหล็กไหลจั่งใด นำลงไปหาหน่วยน้ำแก้วหนึ่ง มึงดูเนี่ยไหลเบิดมือก็แล้ว ว้าย มันคนละไหล เอาเฒ่าอย่าไปซ่าเล่า คนขี้ดี เอานับเข้ามา พ่อสิสั่งสิสอน เออ จันทโคลบเอ้ย แม่นหยังน้อหลวงตา จะว่านำบ่ไป เอ้ย มันก็ถือกันดีแต่ว่า ไปนำกันนำมาแล้วสักเพียงว่า เออ คันแม่นเจ้าไปแล้วอย่าไปเลยไปลำ คันแม่นไปค่ำๆ อย่าไปตำตอมอน คันแม่นถึงยามนอนอย่าไปหลอนสู่เพิ่น คันแม่นสู่เพิ่นเอิ้นตาซ้ายเจ้าอย่าเหลียว คติดีมาก คันแม่นเมียเพิ่นเอิ้นตาเดียวเจ้าอย่าลำ คันแม่นไปฮอดบ้านพ่อแม่ฮ้างแม่หมายเอามาต้อนพ่อเด้อ เอามาลงนี่คือเขา มันปากผู้เฒ่าเนาะ ว่าส่ำนั้นแกงเดินเพิ่นยังบ่